เนาะครับ บาดนี้ก็มาย่างกินโลดนะครับ ปั่นให้มันเป็นเกี๊ยวบาดนี้ แล้วก็แยกออกไป นี่ มันตากกัน ปั่น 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 ปั่นเข้าไป ก็ดึงออกมา ปั่น แยก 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 บรรยากาศนะครับ โอ้ เสียงเราอีกแล้วเนาะ จังเลยเนาะ มันสิเมาเนาะ บัด อุตส่าห์ม่อมให้เมาแล้ว ไปโดดลงน้ำ ส่วงเหล้าจ้อย เปลืองแน่บัดนี้เหล้านั่น ครับ ตึกแหครับ ตึกแห บ่ บ้านแหสานี่แหละ สิไปได้อยู่บ่ล่ะนั่น คือจังย่าง จักสิฮอด ฮอด แกล้ง แกล้งหรือว่าอีหลี ทำท่าแนวใดคือ ทำท่าคือหลายมื้อแท้ โอ้ย ม่วนแฮงว่ามื้อนี้ โอ้ โอ้ มาบ้านหมู่บ้านพวก เบิ่งกัน เบิ่งกัน นะ กันยังกันเด้อ เออ เบิ่งกันเด้อพี่น้องเด้อ จังหวัดตาบ่ล่ะเนี่ย อยากเอาก็เอา บัดนี้ ครับ โอ้โห แตกของเราอย่างดีเลย ฮะ มาบ้านนอกบ้านนา ครับ ดี อากาศดีครับผม นี่ ปลา ปีใหม่แล้วครับ ครับ เดี๋ยวเอาปลาซิวไปก้อยกินอยู่เนี่ย นี่นะครับ เราก็เตรียมพร้อมหมดแล้ว มาลักปลาซิวเขาเนาะครับ ยังล่ะ โอ้ย ก้อยสองอย่าง เดี๋ยวไปปลาขาว เดี๋ยวไป พูดนะครับ พ่อแม่พี่น้อง ซุมผมเป็นจังซี่ล่ะ นี่นะครับ เจ้ามือนะครับ มื้อนี้นะครับ เพิ่นเป็นผู้ออกความมึนเมานะครับ คันเมาเสียผู้เสียคนก็เป็นย้อนคนนี้นะครับ สมนึก ดวงจันทร์เนาะครับ ก่อนสิกินเขาก็ต้องเซ่นไหว้ก่อนเนาะครับ จะอันผู้อยู่นี่ก็หาบอกหาเมียให้แน่ อย่าอยู่ซื่อๆ บ่มีประโยชน์ เราหาเอาเจ้าของ โอ้ เป็นมวยโว้ โอ้ หมู่ผมยังจิตอ่ะ หมู่ผมเก่งอยู่แล้ว ด่ากับเสี้ยนอยู่ บ่ เดี๋ยวกันน้อยนึง เลี้ยงลูกเลี้ยงเมียเฒ่าไปอีกอยู่หรอก บ่ ว่าแม่นมึงเป็นเสี้ยนอะ ยามเอาหลอกเขาบอก นี่นะครับ เมนูเฮายังเหลือหลายนะครับ เมนู เพราะวัน เพราะวัน มื้อนี้เฮาสบายใจได้นะครับ มีนักมวยเก่ามาสองรายอีก ปกติค่าตัวเงินแสนนะครับ เมื่อก่อน เดี๋ยวนี้เงินพัน เดี๋ยวนี้เงินร้อยนะครับ แขนน่วมแล้วนะ เงินร้อยก็ได้ยาก อันพี่น้องผมนะครับ นี่น้องชายนะครับ เขามาเลี้ยงอีกนะครับ ผมนี่นะครับ กะสิรวยอย่างเดียวคือรวยพี่รวยน้องเท่านั้นล่ะ เงินบ่มีหรอกครับ อาศัยไถเขานะ ปลาสูตร ปลาสูตรน้อยครับ บ่ถึงกับใหญ่ปานใด คันตัวใหญ่ก็สิส่ำพี่ละ แต่ยังบ่เต็มสูตรเลย อันนี้ปลาเข็ง อ๋อ ปลาเข็งครับ ชาวบ้านเอิ้นปลาเข็งเด้อ อย่าเถียง ปลาเข็งรอบคอ เบิ่งคนกรุงเทพฯ เนี่ยครับ เอาซ่อนปลาบ้านนอก คนกรุงเทพฯบ่เคยกินปลา บ่เคยกินปลา จากมันไปโดน ปาก จากปลาไปโดนบ่ จากปลาไปโดน ดังไป อ่ะ เดี๋ยวได้ ลองชิมเบิ่ง ชิมให้พี่ให้น้องฟังนำแน่ มันฮ้อนเดี๋ยว เฮ้ย กินฮ้อนๆ นั่นล่ะ เออ มันฮ้อนเกิน ฮ้อนก็ฮ้อนเกิน ธรรมดา เออ อ้ายกูเฮ็ดบาปน้องแล้ว เอ้ย อย่าให้เปลี่ยน บ่ได้ไป หวาน นั่น ครั้งแรกได้นี่ หวานครับ หวาน หวาน ของสดมันเป็น ของสด หวาน หวาน ก็ได้ ลุงไหว ลุงแพ้ไหว ยังไงก็ คุ้มครับ มามื้อนี้คุ้ม มากับอ้ายใหญ่ คุ้มแฮง เขา มื้อนี้อยู่ไพบึงเด้อ มื้อนี้ ขอตัวมาอยู่ไพบึงเด้อ เออ ฝากเนื้อฝากตัวแน่น เจ้าที่เจ้าทางแถวนี้ เจ้าที่บ่มีมาหาดอก สจ. สจ. รับผิดชอบเลยครับ นี่เด้อ นี่เด้อ เจ้าที่นี่ นั่น บ่าวกำนะครับ เจ้าที่อยู่นี่ เจ้าที่อยู่นี่ละเว้ย เด็กเส้นบ่มีปัญหา เด็กเส้น เด็กเส้นบ่มีปัญหาดอก แต่ว่าเจ้าที่นี่แห้งแน่จังหน่อย อุทิศ อ่อนส่วงนะครับ นักร้องประจำทีมงานเฮานะครับ มื้อนี้สิให้เพิ่นไปโชว์ลูกคอเนาะครับ แค่ อุ่นเครื่องก่อน แค่เกริ่นขึ้นซื่อๆ นี่เข่งผักนี่สั่นพับๆๆๆ เลยครับพ่อแม่พี่น้อง อุ่นเครื่อง หมาเกาขี้เลื่อนเนาะ เป็นไง เป็นไง เดี๋ยว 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 ฝากคนกรุงเทพฯเขาเนี่ย แล้วที่ลิ้นบ่ดำทำน่ะ ลิ้นบ่ดำ ลิ้นยังบ่ทันยาวเลย พุ้น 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 หา พุ้น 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 เนี่ยไปพุ้น พุ้น พุ้น ปลายังหัน ปลาค่อ จริงหรือเปล่า จริงหรือเปล่า พุ้นเนาะครับ พ่อแม่พี่น้อง ถ้าเฮาสูบแล้วก็เก็บไว้เนาะครับ บ่ทันสูบแห้งเลยเทื่อเดียว เพราะว่าพี่น้องจากกรุงเทพฯบ่ทันมาถึงเนาะครับ นะครับ เบิ่งส่งบ่คือดอกคนกรุงเทพฯนี่ โอ้ อ่างเขาเนาะครับ อ่างตัวสองตัวเนี่ย บ่ ตัวใหญ่ ตัวใหญ่ ปลาโหลดใหญ่ พ่อแม่พี่น้องเอ้ย เนี่ย มันนี่ดำแท้ นี่นะครับ กับแกล้มคืนนี่นะครับ พ่อแม่พี่น้องเอ้ย บางงองบางแงงลงมาอีกแล้วครับ นั่น เก่ง นี่นะครับ คนอื่นเขาจับปลา คนนี้จับหอยนะครับ มันค่อยแล่นบ่เร็ว ละสะ ละสะ มาแล้วบุญ เห็นบ่ละซุมผมนี่ เป็นจังซี่ล่ะครับ ถึงบ่อยากจากอีสานไปไสนี่เนาะครับ โอ้ย บ่อยากเฒ่าเร็วเลย พ่อแม่พี่น้องเอ้ย เนาะ มีแต่ปลาเนาะครับ พ่อแม่พี่น้องนี่ จับปลาแท้ ๆ สองถัง ลุทิ่มสาละ นั่น เห็นบ่ อุ้ย จังซี่ล่ะ ลูกหลานบ้านผมนี่ ทำมาหากินเป็นแล้วเนาะครับ นี่โตส่ำนี่นี่ก็หาปลาเป็นแล้ว ลูกหลานเอ้ย พ่อใหญ่จันรุ่นที่ห้า เออ ต่อไปรุ่นผมก็บ่ต้องหาแล้ว ให้เด็กน้อยหาให้กินก็ได้ บ่งึดหวนผู้ใดแล้วล่ะ ซุมอยู่กรุงเทพฯน่ะ เฮ้ย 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 โอ้โห โอ้ มันได้คนละโต คนละโตเลย บาดนี่ ซุมเฒ่าๆ หาบ่สู้เด็กน้อยละบาดนี่ เฒ่ากะเฒ่า เมากะเมาบาด เด็กน้อยมาเก็บแป๊บเดียว เต็มถุง มาเบิ่งเด้อนี่ เด็กน้อยเล่นน้ำ เออ เด็กน้อยลักเล่นน้ำ เด็กน้อย 60 เลยเนาะ เออ เด็กน้อยแข้วบ่ทันมีนะครับนี่ อันนี้บ่ฮู้เข้าไป ก็ไว้น้ำบ่บอก เข้าไปบ่เป็นน้ำ นี่ละว่ายน้ำคือว่า นี่ว่ายน้ำ เป็น มันสิเลิกบ่ได้กับมัน พ่อแม่พี่น้อง ปลาเนาะครับ โอน นะครับ ตัวนี้เขาแยกออกนะครับ ปลาค่อ ปลารวม มื้อแลงนี่ล่ะเนาะครับ พี่น้องเอ้ย ม่วนกบอีกละซุมผมเนี่ย อันผู้ซื้อเหล้าก็มีแล้ว ปลาก็มีแล้วบาดนี่ ม่วนคักปานหยังล่ะตากล้องบาดนี่ เฮ้ย พี่น้องเอ้ย เป็นกะละมังกะละมังเลย ตัวนี้เนาะครับ บาดนี่ก็มาย่างกินโลดนะครับ ปั่นให้มันเป็นเกลียวบาดนี่ แล้วก็แยกออกไป นี่ ที่มันปลากัน ปั่น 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 ปั่นเข้าไปก็ดึงออกมา ปั่น หลังจากจับปลามาแล้วก็เทิงปิ้ง เทิงย่าง เทิงก้อยนะครับ นี่สารพัดนะครับ นี่ มื้อนี้หมดมื้อหมดคืนอีกล่ะครับ ซุมผมเป็นจังซี่ล่ะ ใส่ปลาค่อ สิกลับกันแล้วบ่ท่าเฮา ครับ ครับ เนาะครับ พ่อแม่พี่น้อง กะมาแล้วก็ต้องกลับเนาะครับ พ่อแม่พี่น้อง กะสิมาขนอันเจ้าภาพเพิ่นไปนำในมื้อนี้นั่น เมาก็เมานะครับ เทิงตากล้องเทิงหมู่นะครับ เมา มาเบิดมื้อ หาแต่กลับอยู่เฮ็ดหยัง เออ คันเว้าอีหยังผิดพลาดก็ขอโทษขออภัยนะครับ ตากล้องอะมือนิ่งๆ เด้อ อย่าเมา อย่าเมา มันสั่น มันสั่น มันบ่ได้ถอน หรือว่ามันบ่ทันพอ มันบ่ถึง บ่ วิวดีมากเลยนะ มาก